이 바다는 끝이 안 보여. 시작과 끝을 따로 구별할 수도 없어. 모래는 하얗고 너가 원하던 게 이런 거겠지. 말은 이따 걸게. 뜨거운 더위는 물 위로, 조금 있음 날 찾아올 열기도 물고기 밥으로 바다에 던지죠. 이번 기회 내가 다 해먹기로. I'm taking to you this potion. 아직까지 붐비지 않는 바닷가로 모여. 저기 저 불빛들은 자꾸만 내 목을 조여. 이곳에 바람을 쐬면 그 생각들 안 드러나는 그렇네. 난 머리 휘날려서 앞을 가리던 건 없고 시야 넓어졌어. 계속 나아가지 여기 바다처럼. 끝이 어딘지 몰라도 거기 막힘없어. 야, 잠깐만, 너 안 끌어? 또 까먹었어.